알았어. 네, 지금 보고 계신 여러분, 지금 알 한 번에 까고 나온 거 보셨나요? 네, 지금 알이 한 번에 조짐도 없이 바로 까고 나왔습니다. 우선 지금 옆에 있는 알들이 영향을 받을 수 있기 때문에 제가 얘를 다른 알들을 좀 피신시켜줘야 될 것 같아요. 네, 정말 순식간이었는데 정말 순식간에 알을 까고 나왔습니다. 역시 지난 밤부터 움직이던 메추리가 생각보다 빨리 나왔어요. 지금 색깔을 보면은 화이트는 아니고 턱시도 미니 메추리아를 3알 넣었었는데 그 턱시도 미니 메추리에 하나인 것 같습니다. 지금 이제 일어나려고 발버둥 치는 것 같기도 하고요. 요즘 구석으로 들어가려고 한 거는 아무래도 좀 더 따뜻한 곳을 찾아서 이렇게 움직인 게 아닌가 싶네요. 지금 우선 이 친구는 털이 마를 때까지는 이 부화기 안에 있는 게 낫기 때문에 지금 잘 보이시나요? 예. 제가 이걸 좀 더 확대를 해서 좀 더 잘 보이게 카메라 위치를 조정하겠습니다. 지금 이렇게 이미 나온 상황에서는 온도나 습도, 날짜 카운트다운은 무의미하니까요. 네, 마게로님 안녕하세요. 처음 뵙네요. 마게로님은 전에는 저희 방송 보신 적 없는 분인 것 같아요. 네. 자, 가깝게 최대한 메추리 눈높이로 카메라를 조정을 하겠습니다. 네, 지금 아마 이 안에 들어간 건 좀 어두운 곳을 찾아 들어간 것 같기도 하고요. 사실 지금 만져보고 싶기도 하고 그런 마음이 굴뚝 같긴 한데 아, 17일 전부터 종종 다니만 갔어요. 예, 반갑습니다. 네, 진짜 귀엽네요. 지금 제가 카메라 워킹상 최대한 가깝게 내릴 수 있는 위치로 한번 조정을 해 볼게요. 자, 이 정도면 거의 미니 메추리의 시각 높이와 비슷하지 않나 싶어요. 지금 보이시죠? 지금 사실 태어난 지 얼마 되지 않아서 정상적으로 서 있거나 그런 걸 기대하기는 어려운 것 같고요. 현재 시간은 11월 17일 오후 1시 50분이니까 아마 정확하진 않지만 1시 45분쯤에 나온 것 같고 제가 또 이거 편집점을 위해서 또 언급을 드리자면 현재 실시간 방송이 5시간 25분째니까 한 5시간 20분째에 나온 것 같습니다. 메추리도 처음 보는 사물을 어미로 인식하나요? 사실 이거는 모든 동물이 다 비슷한 것 같아요. 근데 저도 유튜브나 카페 이런 데서 검색을 해보면 처음 보는 것도 중요하지만 어쨌든 키우다 보면 핸들링이란 걸 할 수 있을 정도로 친해지려면은 그냥 먹이를 자주 주면은
어미처럼 잘 따른다고 합니다. 그 손바닥 위에서 먹이 주고 먹이도 주고 물도 주고 또 잘 놀아주면은 어미처럼 인식을 한다고 해요. 제가 이 부황 껍질은 지금 빼도록 하겠습니다. 다른 아이들한테 영향이 있으니까요. 와, 진짜 깜짝 놀랐어요. 왜냐하면 지금 태어난 아이는 어제 밤부터 움직임이 있었는데 지금 보시면 지난 자정부터 움직임이 있었는데 그러다가 오늘 오전부터는 움직임이 없었어요. 그래서 제가 뚜껑을 열어줘서 좀 얘가 영향이 있는 거 아닌가 싶었는데 다행히 나오기 위해서 좀 쉬고 있었던 타이밍이었네요. 이렇게 난황이라고 하죠. 난황이란 걸 다 먹진 않았는데 그래도 이 정도면 다 먹은 거죠. 정말 한 번에 깨고 나왔습니다. 이 정도면 진짜 건강한 아이인가 봐요. 그러니까 이렇게 몸으로 툭 깨고 나오죠. 지금 이 아이가 추워서 부화기로 부화시킨, 네, 토감님 안녕하세요. 태어난 아이는 어디 있어요? 아, 네. 지금 제가 함부로 못하는데 여기 화면 제 손가락 가리키는 쪽에 숨어 있어요. 이게 좀 어두운 곳을 찾아간 건지 따뜻한 곳을 찾아간 건지 모르겠는데 제가 지금 알부화기가 38.1도인데 네, 지금 온도는 나쁘지 않거든요. 네, 이대로 놔두고요. 부화기로 부화시킨 겁니다. 이거는 제가 해외 직구로 산 중국산 부화기고요. 원래 24구짜리인데 달걀 부화기랑 온도 같나요? 네, 37.5도로 17일간 유지를 시켜줬습니다. 예, 부화기 샀습니다. 왜냐하면 직접 만들면은 아무래도 유튜브나 블로그, 카페 같은 글들을 보면 직접 만들면 아무래도 부화율이 좀 떨어져요. 부화율이 좀 떨어져서 제가 직접 이 24구짜리 또 자동 전란되는 걸 샀습니다. 네, 토감님 먹이로 뭐 줘요? 먹이를 제가 지금 보여드리면 이걸 샀어요. 보시면 보이시나요? 에그 메추리 초이 사료예요. 이거는 제가 G땡땡에서 금요일날 구입을 했습니다. 딱 메추리 전용으로 나오는 거예요. 초이 사료가 뭐냐면 그 메추리가 부화하고 6주차 되기 전까지 먹이는 거거든요. 네, 그러니까 닭모이랑은 달라요. 닭모이를 그냥 주면은 안 된다고 하더라고요. 그래서 이 메추리 초이 사료는 써져 있는 게 뭐 탄산, 칼슘, 미네랄 믹스, 비타민 믹스, 뭐 어쨌든 메추리 새끼한테 좋은 건 다 들어 있습니다. 네, 그렇게 비싸지 않아요. 제가 지금 3kg짜리를 샀는데 이게 6,500원이에요. 물론 배송료는 따로 붙고요. 저는 이 부화기 안에 이 친구 아예 쏙 들어갔네요. 추워서 그런 건지. 혼자 막 움직이는데 한번 볼까요? 춥구나. 아가, 안 건들게. 아야. 아이고, 닫아줄게. 네, 관상용이요. 그쵸, 뭐, 애완동물로 키우는 거니까요. 네, 애완동물로 생각하고 키우는 거니까. 표현이 그렇죠. 관상용은 관상용이죠. 네, 그래서 지금 일부러 안 건들고 있습니다. 지금 우선 이 친구 털이 다 마를 때까지는 제가 이 안에서 왜냐면 지금 환경이 좋으니까요. 37.7도가 유지되고 습도도 70%로 유지되는 좋은 환경이니까 이 다른 알들한테 피해가 가지 않는 선에서 이 친구는 이 안에 뒀다가 제가 지금 준비가 되지 않았는데 박스에 제가 물 급수기도 지금 구비를 해놨고요. 그래서 그쵸. 그래서 지금은 무섭기도 하고 추울 수도 있으니까 최대한 이 안에 잘 모시고 있을 생각입니다. 그리고 사실 지금 털 색깔을 보면 제가 화이트 메추리 5알 그리고 턱시도 메추리 3알을 자기가 스스로 나오네요.
지금 부화기 유리문 닫은 거죠? 네, 닫았습니다. 여기 보시면 유리문 닫았습니다. 또 열면은 금방처럼 온도나 습도의 변화가 생기면서 삑삑 소리가 나요. 그래서 바로 닫았어요. 이 친구는 믿음이 갑니다. 왜냐면 이렇게 빨리 또 빠른 시간 안에 나왔다는 거는 그만큼 힘이 좋고 튼튼한 거니까요. 네, 눈 떴습니다. 바로 눈 뜨네요. 네, 엄청 귀엽죠. 얼른 다른 아이들도 부화가 진행됐으면 좋겠는데, 사실 지금 태어난 친구는 지난 밤 자정 12시, 그러니까 13시간 전부터 첫 움직임이 있었고요. 그런데 이렇게 파각의 조짐이 전혀 없었어서 사실 저는 아직 만 16일 차라서 좀 더 시간이 필요할 거라고 생각했는데 생각보다 하루 정도 빨리 나왔습니다. 네, 토감님, 암컷일까 수컷일까? 네, 미니 메추리는 새끼일 때는, 그러니까 알을 낳기 전까지는 몰라요. 알을 낳기, 그러니까 2달 정도, 한 60일 원령증, 60일 차 정도 되면은 이제 그 꼬리, 똥꼬 쪽에 꼬리의 색깔이나 아니면 울음소리나 뭐 그런 걸 통해서 암컷, 수컷을 구별할 수 있다고 합니다. 네, 미니 메추리입니다. 그래서 지금 알 크기를 보시면 일반 메추리보다 한 조금 작아요. 일반 메추리의 한 8, 90% 정도 크기고요. 그래서 더 귀여운 거예요. 알 크기도 더 작고. 왜 미니 메추리냐면 일반 메추리는 좀 덩치도 더 크고 아무래도 집에서 키우기엔 냄새도 더 날 수 있고 그럼 알 먹을 게 없겠다. 네, 그래서 되게 다른 분들 키우시는 걸 보면은 알을 알을 그냥 삶아서 또 다른 그 노른자만 그 다른 미니 메추리 먹이로 주거나 아니면 알을 좀 냉장고에 좀 모아놨다가 계란을 풀어서 이렇게 요리를 해 드시거나 한다고 해요. 뭐 또 부화시킬 생각이신 분들은 또 부화를 시키는데 아무래도 그건 저처럼 일반 가정집 환경에서는 또 부화를 시키는 건 좀 부담스럽죠. 네, 귀엽습니다. 네, 지금 보기도 엄청 귀여워요. 그런데 사실 나머지 7알들도 부화를 해줘야 제가 이 미니 메추리 실시간 방송을 앞으로 쭉 유지할 수 있는 게 사실 지금 털 색깔을 보면 이 친구는 턱시도 미니 메추리 같아요. 그 등에 검은 줄무늬 있는 거 봐서는. 근데 사실 이거는 턱시도 미니 메추리 총 3알 중에 이제 부화를 하게 되면 제가 2마리까지는 제 여자친구한테 입양을 보내기로 했거든요. 그래서 이 친구는 그렇게 떠날 아이입니다. 네, 아주 반갑네요. 이제 약간 또 제가 일부러 바로 이전 방송 보신 분들은 아시겠지만 아니요. 부화기보다는 육축이라는 게 있어요. 잠시만요. 제가 이 미니 메추리가 좀 또 어두운 걸 싫어하는 걸 수도 있으니까 제가 좀 더 불 끄고 지난 밤에 했던 것처럼 좀 어둡게 환경을 만들어 줄게요. 이 미니 메추리가 추워서 구석으로 들어가려는 걸 가능성이 제일 높긴 해요. 제가 조사해 본 바로는. 그래도 혹시라도 밝아서 밝은 걸 피해서 그런 걸 수도 있으니까 이렇게 환경을 좀 바꿔주겠습니다. 그래도 잘 보이시죠? 네, 이거는 알들을 위해서 알들도 그렇지만 지금 태어난 아이를 위해서 좀 어둡게 환경을 바꿔주었습니다. 네, 여자친구도 부화기 사야 될걸요. 네, 그러니까 이 부화기는 17일 동안 이 알들을 부화시키는 용도로 쓰이는 거고요. 지금 태어난 이 턱시도 미니 메추리로 보이는 이 친구도 털이 다 마르면 제가 다른 상자로, 박스로 육축이라고 하죠. 그 공간으로 옮길 겁니다. 근데 또 지금 보면은
이 친구가 힘도 좋았고 빨리 성장을 한 친구라 그런지 털도 빨리 마르는 것 같아요. 예, 육축에는 사실 직접 사는 겁니다. 별도로 그러니까 팔기도 하는데 사실 미니 메추리는 뭐 강아지나 고양이처럼 일반화되어 있는 그런 게 아니다 보니까 따로 뭐 사육장 같은 게 있진 않아요. 육축이라는 게. 그래서 저는 우선 제 형편상으로는 그동안 모아왔던 택배 박스 같은 거, 골판지 박스 같은 거에 그, 그 물 급수기, 물 모이통 이렇게 채워서 넣어줄 생각입니다. 그리고 이 친구는 응가를 많이 해요. 미니 메추리는 제가 조사한 바로는. 그래서 그 거의 매일 아니면 가능하다면 하루에 한 2번 정도는 바닥 똥을 치워줘야 되기 때문에 저는 우선은 신문지를 바닥에 깔아주고 주기적으로 그걸 갈아줄 생각입니다. 근데 온도가 중요하죠. 그래서 현재 또 이 부화기가 좋아요. 그래서 혹시 시청자분들께서 이 부화기로 또 직접 부화를 해보고 싶다 하시는 분들 계시면 제가 뭐 방송국 게시판 같은데 링크를 걸어 드릴게요. 부화기 온도 지금 37.8도 9도 왔다 갔다 하고 있어요. 조류똥 냄새 심할 텐데, 네, 심하더라고요. 제가 또 사전 그 공부도 할 겸 답사 겸 청계천 애완동물 거리라고 하죠. 수족관거리 쪽에 가봤는데 새 있는데 청소 안 해주면 냄새가 상당하더라고요. 그래서 청소를 정말 하루 최소 한 번, 가능하면 2번은 제가 똥 신문지 바닥을 치워줄 생각입니다. 네, 토감님, 그 기계는 어디서 살까요? 저 인터넷으로 샀어요. 전 G마켓에서 샀고요. 근데 위메프에도 있고요. 근데 이게 해외 직구 상품이라 그 배송료만 해도 2만원이 됩니다. 제가 직접 키우려는 건 아니고 관심이 많으세요. 그쵸, 동물 좋아하죠. 능력만 되면 사양 고양이. 네, 저도 들었습니다. 네, 안녕하세요, 막년회님. 네, 태어났습니다. 지금 현재 시간이 11월 17일 일요일 오후 2시 3분인데 아까 제가 정확한 시간은 보지 못했는데 오후 1시 45분쯤에 여기 왼쪽에 보이시는 이 녀석이 태어났습니다. 그러니까 지금 알 까고 나온 지 20분이 채 안 됐어요. 보시면 제 손가락도 보이지만 정말 엄지손가락 엄지 손톱만한 크기예요. 오 박사님한테 몬스터볼 좀 받으러 가셔야겠어요. 몬스터볼이요? 이건 제가 죄송합니다. 무슨 말인지 몰라요. 육축이 없이 부화기로만 키울 순 없나요? 키울 수는 있겠죠. 근데 이게 이제 일반 가정집에서는 사실 저는 상관없긴 한데 그래도 계속 전기를 계속 먹는 인큐베이터죠. 에그 인큐베이터인데 영어로 하면 이 인큐베이터를 계속 몇 년 동안 틀어놓긴 좀 그래요. 네. 네, 축하합니다. 네, 축하한다 매출이. 그러니까 육축에를 따로 사진 않고요. 그래서 사실 매출에는 온도 유지랑 습도가 중요합니다. 그래서 우선 오늘 하루 동안은 이 안에 둘 생각이고요. 첫 응가를 하면 그 이후에 제가 아까 보여드린 초이 사료를 줄 거예요. 첫 응가 전까지는 아무것도 안 먹어도 된대요. 그래서 지훈이 이슬이랑 옹이에요. 네. 네, 이슬이랑 옹이는 제가 연락처를 몰라요. 육축이는 전기가 아니에요. 네, 육축이는 말 그대로 이 친구들이 살아갈 수 있는 공간을 그냥 육축이라고 하는데 온도 유지를 위해서 온도 유지를 할 수 있는 백열 전구나 열을 발산하는 다른 기구를 씁니다. 전기세 많이 나올 것 같아요, 두진요. 네, 그래도 글쎄요, 얼마나 나올지는 사실 저도 안 해봤으니까 모르겠네요. 부화기도 습도도 자동으로 맞추어 주나요? 네, 이거는 제가 지금 미니 매출이 때문에 좀 포커스를 줌을 당겼는데 살짝 보여드릴게요. 다시 여기 보시면 온도, 습도, 날짜
처음 보시는 분들 위해 설명드릴게요. 이게 온도예요. 37.7도. 제가 설정한 온도고요. 37.7과 8을 왔다 갔다 하고 있고, 습도 74%. 이거 아주 좋은 겁니다. 습도는 70% 이상이 돼야 돼요. 알이 깨어날 때쯤 되면. 습도가 70 이상이 돼야지 알이 껍질이 부드러워져서 까고 나옵니다. 그리고 이건 날짜예요. 카운트다운이. 이게 제가 11월 1일 날 넣었으니까 17일 차인데 일수로는 만으로 따지면 만 16일 차입니다. 그러니까 이 미니 매출에는 생각보다 빨리 나온 거예요. 하루 정도. 전기난로 쓰면 전기 많이 나가더라고요. 예, 그쵸. 굉장히 습하게 사네요, 얘들. 그러니까 얘네들이 내내 이런 습한 곳에서 살아야 되는 건 아니고 지금은 알을 까고 나와야 되는 상황이다 보니까 이렇게 습하게 한 거고요. 그러니까 한 6축이 안에서 3주 정도까지는 37도, 36도, 35도 이렇게 네, 백살 인정 죄송합니다. 그 온도 유지가 제일 중요하대요. 그리고 습도는 그냥 뭐 근처에 티슈에 화장지에 물 묻혀가지고 그냥 약간 그러니까 건조하지 않을 정도로만 습도는 조절해주면 된다고 하고요. 이거 3주 정도 지난 이후에는 집에서 키운다면 뭐 특별한 그걸 뭐라고 하더라? 어쨌든 따뜻하게 해주는 전구 같은 거는 따로 안 해줘도 된다고 하는데 그래도 미니 메추리들은 워낙 작고 연약한 아이들이기 때문에 겨울 내내 육축이 안 특정 공간 안에는 좀 따뜻하게 해주는 걸 해줄 필요가 있을 것 같아요. 토감님 육축이도 백열전구 같은 부화기처럼 온도장 치르면 전기료 많이 나가겠어요. 네, 전기료가 많이 나갈 것 같은데 사실 저희 집은 다행스럽게도 태양광을 씁니다. 그래서 전기세가 따로 안 나가요. 네. 쟤들도 주인 알아볼까요? 그러니까 지금 제가 태어나자마자 보긴 했는데 솔직히 저를 기억한다는 기대는 안 하고요. 그런데 키우면서 먹이를 주고 손으로 직접 이렇게 올려서 먹이도 주고 물도 주고 하면은 따른다고 해요. 닭은 머리가 나쁘더라고요. 내 머리가 아무래도 뭐 크기가 작으니까 그 크기만큼의 뇌 용량만 가지고 있겠죠. 그래도 유튜버 같은 거 요즘 보면은 닭도 애완 닭으로 키우시는 분들이 많아요. 그런 거 보면은 어쨌든 생각만큼은 그러니까 잘 놀아주면 주인을 잘 따른다고 합니다. 그거 본전 뽑으려면 오래 써야 된다던데 태양광이요. 여름철에 에어컨 빵빵 트시겠네요. 네, 그런데 사실 제가 또 제 신상에 대해 자세히 말씀드리기는 어렵지만 제가 에어컨을 그렇게 빵빵 틀지는 않습니다. 그 정도로 덥진 않더라고요, 여름에. 그래서 저는 선풍기로도 충분한 상황이에요. 네. 이름은 뭘로 지을까요? 네, 네, 막년회님. 근데 사실 지금 태어나면 이름을 이제 그 아이의 생김새, 뭐 노는 거, 움직임 그런 거 따져서 이름을 지어주려고 하는데 뭐 막년회님 지금 들어오셨으면 안 들으셨을 것 같은데 이 아이는 색깔로 보면 제가 지금 화이트 메추리 알이랑 턱시도 메추리를 알을 넣어줬는데 색깔이 약간 검은색 줄이 있는 걸로 봐서는 턱시도거든요. 네, 턱시도 메추리가 지금 총 8알 중에 3알인데 이 중에 2알까지는 2알이 부화하면 이거는 제가 여자친구한테 분양을 하기로 했습니다. 그래서 이름은 여자친구가 지어주게 될 것 같고요. 뭐 여자친구는 뭐 오늘이 될지 내일이 될지 모레가 될지 모르겠지만 여자친구도 지금 육축이를 다 준비를 해놨어요. 그래서 여자친구가 뭐 키우면서 이름을 이쁘게 짓겠죠. 사랑꾼이시네요. 네, 감사합니다. 네. 그래서 지금 잘생기신 분인가 봐요. 아니죠. 뭐, 아니, 저는 평범하고요. 네, 말씀 감사합니다. 감사한데 평범하고요. 네, 뭐,
생김새와 상관없이 예, 눈 맞고 마음 맞으면 연애는 하는 거니까. 네. 지금 보면은 사실 제 예상으로는 오늘은 11월 17일 일요일 오늘은 이 친구 하나만 나올 것 같아요. 왜냐면 이 친구는 아까 말씀드렸다시피 지난 자정부터 13시간 전부터 움직임이 있었고요. 근데 이 나머지 일곱 아이들은 움직임이 전혀 없거든요. 근데 아직 만으로 16일밖에 안 됐으니까 혼자서 깨고 나왔나요? 네, 혼자서 깨고 나왔습니다. 이거를 제가 또 방송을 조금 있다가 한번 끊고 다시 방송을 시작할 거예요. 왜냐면 제가 이걸 또 유튜브로 편집을 해야 돼서 지금 현재 방송 편집 5시간 46분째인데 지금 이 방송으로 5시간 25분쯤에 나왔습니다. 이 매출이가. 그래서 이걸 방송을 끄면 제 방송국에 자동으로 다시 보기가 저장이 돼요. 그러면 막년회님처럼 깨고 나오는 걸 못 보신 분은 이 방송 화면이 끝나면 다시 보기로 올라왔을 때 5시간 25분 혹은 그 전후로 해서 그 드래그해서 보시면은 알 깨고 나오는 걸 보실 수 있습니다. 네. 그러니까 지금 현재는 보고 싶으셔도 지금 실시간 스트리밍 방송이 이루어지고 있기 때문에 보실 수 없고요. 그러니까 제 방송 즐겨찾기 해놓으셨다가 네, 감사합니다. 네, 저야 뭐 관심 가져주시면 감사하죠. 그래서 이거 방송을 한번 끊으면 제가 그때 확인하실 수 있습니다. 네, 지금은 아직 이 친구가 물론 별 움직임은 없지만 태어난 지 얼마 되지도 않고 아주 따끈따끈한 상황이기 때문에 방송을 끊기는 어려울 것 같고요. 지금 괜찮다면